우와, 이거는 꼭 한번 드셔보세요. 코로나가 재유행이라고 해서 그런지 목도 칼칼하고 남편도 요즘 기침을 많이 하는 것 같아서 기침과 가래에 효과 만점인 배를 먹어봐야겠다는 생각이 들더라고요. 그런데 과일은 실패 경험이 많아서 그런가 어디서 어떤 걸 먹어야 하는지 정말 고민이 많이 됐습니다. 그래서 오늘은 제가 쿠팡에서 가장 잘 팔고 있는 세 곳에서 온라인 주문을 해보겠습니다. 그리고 어느 곳이 가장 맛이 좋았는지 신선했는지 비교 분석해드리겠습니다. 마지막에는 배를 활용해 기관지에 좋다는 배숙을 만드는 방법부터 배 효능, 씻는 법, 그리고 보관법까지 상세하게 알려드리겠습니다. 그럼 구독과 좋아요 누르고 고고고! 포장 상태는 세 곳 다 모두 양호했고 명절 전에 출하되는 햇배로 아주 묵직하고 단단했고 곧 다가올 명절 제수용 과일로 적합해 보였습니다. 그럼 깨끗하게 세척 후 맛을 보러 한번 떠나볼까요? 잔류 농약을 제거하는 방법에는 여러 가지가 있지만 5분 정도 물에 담궜다가 흐르는 물에 세척하는 방법이 가장 효과적이라고 합니다. 남편과 함께 시식해 보았는데요. 저는 첫 번째 배가 달고 맛있었습니다. 남편은 두 번째가 더 부드럽고 맛있었다고 하는데요. 세 번째는 저희 둘 모두 불호였습니다. 그럼 잠시만 쉬었다가 기관지에 좋다는 배숙을 만들러 가볼까요? 배의 당도에 맞게 아래의 재료들을 준비해 주세요. 배추는 깨끗이 씻어 준비한 뒤 속실을 발라내주고 돌돌 말아서 편 썰어주면 예쁜 꽃 모양이 됩니다. 생강도 편 썰기를 해서 준비해주세요. 모든 재료가 준비됐으면 배의 뚜껑을 만들 윗부분을 칼로 잘라주세요. 그리고 쉬고 있는 남편을 불러서 배의 속을 같이 팠습니다. 너무 많이 파면 구멍이 뚫리니까 조심스럽게 파주세요. 파놨던 배의 속을 잘라서 배숙 안에 넣을 거예요. 잘게 다져주세요. 준비해놨던 배추랑 생강도 함께 넣어주시고 마지막에 꿀을 부어주세요. 너무 예쁘죠? 먹기도 전인데 기분이 좋아졌어요. 그리고 잘라놨던 배의 뚜껑을 닫아주세요. 그리고 찜기에 넣어 1시간 동안 쪄주시면 됩니다. 찌는 동안 냄새가 얼마나 좋던지 벌써 건강해지는 느낌이었습니다. 나이가 들어서 그런지 이런 음식이 훨씬 더 맛있게 느껴졌습니다. 남편도 기침이 안 나는 것 같다며 정말 좋아했습니다. 남은 배들은 키친타올로 감싸서 냉장 보관해주시면 두어 달은 거뜬히 드실 수 있다고 합니다. 남은 속재료들도 팔팔 끓여서 얼음틀에 넣어두었다가 시원하게 한 잔씩 배숙 주스로 만들어 먹으려고 합니다. 여러분도 꼭 기관지에 좋은 배숙 주스 만들어 드시고 이번 명절 면역력 빵빵 채워서 건강하게 보내세요. 참! 구매했던 배의 총점은 저는 첫 번째, 남편은 두 번째. 하지만 가성비로 따졌을 땐 두 번째가 베스트였습니다.